నువ్వు నాకు కానరావే అని నేను వెళ్ళిపోతున్ననే. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ముందుగా బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఒక ఫోటో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా. సో ఫోటో మీకు నచ్చిన ఫోటో, ఏదైనా ఫోటో ఒక ఫోటోని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫోటో యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో లాస్ట్ వరకు డ్రాగ్ చేసి సో ఇప్పుడు ఏం చేస్తారంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే కిందకి రావాలి. కిందకి వస్తే ఇక్కడ కింద ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ చేసి బ్యాక్ వచ్చి బిట్ వర్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇటు అటు కదులుతూ ఉంటుంది. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. సో కింద సాంగ్ తీసేయండి, లోగో తీసేయండి అండ్ ఫోటో తీసేసి కాపీ 70 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా. సో ఇప్పుడు ఏం చేస్తారంటే ఫస్ట్ దానికి ఎఫెక్ట్ వచ్చింది, సెకండ్ నుంచి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం ఏం చేస్తారంటే ఫస్ట్ ఎఫెక్ట్ ఉందిగా, దీన్ని పైన నుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి సో ఇక్కడ లిరికల్ మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ చేసుకోండి. సింపుల్గా వచ్చేస్తుంది. సో ఇలా కొంచెం కరెక్ట్ రాకపోతే దీన్ని ఇట్లా అడ్జస్ట్ చేసుకోండి. ఒక లైన్లో లిరికల్ వచ్చేస్తుంది. సో ప్రతిదానికి సేమ్ ప్రాసెస్. ఇలా ప్రతిదానికి ఇదే ప్రాసెస్తో మొత్తం లిరిక్స్ని యాడ్ చేసుకోండి. సో సింపుల్గా ఉంటుంది వీడియో, ఈజీగా చేసుకోవచ్చు. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, లిరికల్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం లిరిక్స్ని యాడ్ చేసుకోవాలి. సో ఈజీ ప్రాసెస్, దీనికి కష్టం ఏమి ఉండదు, ఈజీగా చేసుకోవచ్చు. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, లిరికల్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి ఫ్రెండ్స్. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్. సో ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో కొత్త వాళ్ళు చూస్తుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. చాలామంది చూస్తున్నారు కానీ లైక్ చేస్తలేరు అండ్ సబ్స్క్రైబ్ కూడా చేస్తలేరు. సో తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి. సో ఫ్రెండ్స్ మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.